హలో మామ, మన డైరీ ఫామ్ స్టార్టప్లో ఇది డే 2. మనం డే 1లో అయితే గేదెలు తీసుకున్నాం కదా, అవి అయితే ఈరోజు మన ఫామ్ దగ్గరికి అయితే తీసుకొచ్చిన నైట్ 11:30కి డెలివరీ అయితే అయింది. ఇదైతే డెలివరీ అవ్వడానికి అయితే చాలా కష్టపడింది మామ. ఫైనల్గా ఇదైతే పిల్లనైతే పెట్టింది. కానీ ఇది ఆడదైతే బాగుంది, మొగది అయిపోయింది అనమాట. పుట్టిన తర్వాత దీనికైతే సరిగ్గా నుంచోవడం కూడా రావట్లేదు. మా నాన్న అయితే దీనికి పాలు తగ్గిద్దామని చెప్పి నుంచోబెడుతున్నాడు అనమాట. ఫైనల్గా ఒక గంట తర్వాత అయితే ఈ దూడ అయితే నుంచుంది. ఫైనల్గా దీనికైతే పాలు అయితే తగ్గించాం. ఈ వీడియో నచ్చితే లాస్ట్లో లైక్ చేసి ఫాలో చేయమా.